పల్లెటూరు ఇదే నా తల్లి గారు మా ఊరి పాడి పంట రాములోని దీవెనంట తల్లి గోదావరి నీళ్ళు తల్లి సీతమ్మ కానాలు ఊరంతా హాయ్ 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 మనసంతా హాయ్ హాయ్ హాయ్. దేవి బాబా వస్తానా బాబా. అదేంటి దేవి ఉత్తరం పట్టుకొచ్చావు? ఉన్న కూర అంతా పాపకేసాను, నీకు కారంతో పెట్టాను బాబా. ఈ వ్యవసాయ పని అవసరం అంటావా బాబా? ఫ్యాక్టరీ పనులకు వెళ్తే నాకు డబ్బులు వస్తాయి, ఇక్కడ వడ్లు రావట్లేదు, వడ్డీలు పెరిగిపోతున్నాయి. ఈ సంవత్సరం వర్షాలు పడితే మన జీవితాలే మారిపోతాయి. దేవి వర్షం పడుతుంది దేవి, ఇంకా మన కష్టాలు తీరిపోయినట్టే. చల్లు చల్లు మని పులకింతల్లు పుడమే పాడగా కవి మప్పు మానవాడాలి నిలువెల్ల మనసు పడగళ్ళు తాకి కడగళ్ళు తీరని చడివాన చాడతో ఈ వేళ జన జీవితాలు చదురించేలా రామసీమలో ఈ వేళ రతనాల ధారలే కురిసేలా. కానీ పంట బాగా పండుద్దని బాగా నమ్మకంగా ఉంది దేవి. ఈసారి పండక్కి కొత్త బట్టలు కొనుక్కుందాం. స్కూల్ యూనిఫామ్ వెనకాల చినిగిపోయింది నాన్న, అందరు ఎక్కిరిస్తున్నారు నాన్న. ఏం చేయను, చెప్పు కూడా తెగిపోయింది నాన్న. అమ్మకి ఎన్నిసార్లు చెప్పినా పిన్నిస్ పెట్టి పంపిస్తుంది, అదేమో నా కాలు గుచ్చుకుంటుంది నాన్న. చూద్దాం మా మంచి నాన్న. ఈసారి పంట పడ్డాక నీకు అన్ని కొత్తగా పడ్డా సరేనా? ఎరా సండేస్, వడ్డీ ఏది? నువ్వు నా అప్పు తీరుతావని నమ్మకం లేదురా, అంచేత ఈ ఎడ్లని తీసుకెళ్ళిపోతాను. పాదం కదలనంటుందా, ఎదురుగా ఏమనుకుందో కాలం ముందే చూపంటే దూరం కరగనంటుందా, తన కలలుగా మెరిసే తడుకుల తీరం నిజమై నిలిచే నిమిషం కోసం విసలను తరిమే గురువే ప్రేమంటే. ఈసారి పంట బాగానే పండిందిరా. ఆ మిగతా 3 పట్ల నుంచి ఏం లేవు కానీ ఈసారి బాగానే వస్తాయి అనుకుంటా డబ్బులు. మీరు చెప్పింటే ఎవరు కొనరు ఇక్కడ, అమ్మితే అమ్మంటే అదే మీ సాగు. ఈ దళారులు మన జీవితాన్ని నాశనం చేస్తున్నారు. సందేశ్, ఎక్కడికి వెళ్తున్నారా? పొద్దున్న నుంచి ఏం తినలేదు కదరా, బాగా ఆకలిగా ఉంది. అటు వెళ్ళి ఏమన్నా తినేసి వస్తారా? నేను వస్తాను నాన్న నీతో. నాతో రాకూడదు, నా తల్లి కదా, ఇక్కడే ఉండు. అమ్మని జాగ్రత్తగా చూసుకో. కళసాగిది వీడ్కోలు కన్నీటితో మార్చేరాలు, అడవి చెట్లను పావురాళ్లను కలలో నైనా కనగలమా. చంటేసి చచ్చిపోయాడు. ఆశను సమాధి చేస్తూ బంధాలను పని చేస్తూ ప్రాణాలే విడిచి సాగే పయనమిది. అయ్యో బాబా, పంతాని పానం నీకు తెచ్చుకున్నావే. వ్యవసాయం చేసి ఏం బాగుపడ్డాం, ఇంత చేసిన ఏముంది అయ్యా. నాన్న లే, నాన్న నాన్న, అమ్మ లేదమ్మా, నాకు కొత్త బట్టలు వద్దు,
వలె నిలిచిపోయేనా మనిషి మనిషిని కలిపిన ఓ ఋషి చరితని నిలిపెను నీ కృషి